สดีพี่น้อง สบายดีเอฟซีทุกท่าน พบกันที่เก่าพี่น้อง สองเราไปอยู่พบกันยามเช้าพี่น้อง หลังจากกินข้าวแล้ว โอ้ มานั่งนำหลานสาวบ่ ขยะได้นี่ จะเฮ็ดต้นบ่แม่ เออ ยาย ยายมานั่งนำหลานสาว ขาหมูบ่ จักโตเลย เมื่อวานคือว่าโตหนึ่ง โตหนึ่ง โตที่สอง น้อยลงบ่แฮง ได้ส่ำมี ส่ำได้ส่ำมีหั่นแหละ แม่เอ้ย ทางหลังพี่ ไหน อยู่บ้านกัมพูชา เออ เออ ยายก็นั่ง ลูกของน้องชายของพ่อใหญ่ เออ เราก็บ่จัก ไผ เออ เราก็บ่จัก เราหาก็จัก เรา เราบ่จัก แน่ บักรถมันบ่ บักก๊อฟบ่ได้ไปนำเขาเด้อบาดนี้ คนก็บ่หลายให้ได้พี่น้อง เพราะว่าเป็นมื้อสุดท้าย เป็นมื้อที่สอง นั่นแหละ ใครช้าไปแล้วหำ ไปแล้วเฮาก็ได้ มึงบ่ไป ไป ไป จักมื้อเนาะ มื้อใดโยมมันโดน มื้ออื่นเป็นมื้อเผาพี่น้อง เดี๋ยวก็เด้อวันนี้เด้อ เออ บ่กินก็ได้ ยังบ่ทันอยากได้ ตื่นมาบ่อยากเขา บ่เปลืองเขายังว่ากินมันชาติแบบ เฮ็ดหยังจะกินยา บ่ เฒ่าแล้วบ่ได้เฮ็ดนาลูก ตื่นมาบ่อยากเขา โอ้ย เป็นคักว่ะ เปลืองเขาดี โอ้ย กินอยู่แล้ว เนาะ แฮงเฒ่าแฮงกิน ให้มานั่ง อะไรมันบ่อยาก เฒ่า ไปนั่ง ก็กินอยู่ดอก บ่อยากก็กินอยู่แหละ มันหักอัน บ่อยากเนาะ มันอยากไปวัดคือกัน ป้า บักหุ่ง จังหัน นะ จังหันบ่ได้กินข้าวจักเทื่อ มันบ่อยาก บักหุ่งเขาเจ้าหั้นนะ เขาเจ้าสิ อันใดบักหุ่ง อ๋อ โธ่ บักหุ่งหั้นนะพี่น้อง สามารถกลนโขนแท้ บ่ได้เบิ่งได้ อันนี้ก็ได้ เขาเห็นอยู่ บักหุ่ง เลิกกันเด้อ เออ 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 เก็บค่าประกันภัยเขาเฮือนละโล เขาถามนั่น ไว้วงไข่วงไฮโลเป็นปกติ เฮือนดีผีตายพี่น้องเอ้ย เขาบ่เห็นกันเนาะ ยังก็อยู่สิแหละ เสียซ้ายเสียขวานั่นแหละ เฮ็ดได้ก็เฮ็ด แล้ว โอ้ย หากต่างแต่ว่าอายุสิฮอดใจ ตะกี้คนเขาบ่ได้ ไปกันที่เสาคือกัน มาผู้เดียวเรา มาผู้เดียว นี่เราย่างมัน ตอนนี้กำลังตำบักหุ่ง ป้าด บักหุ่งมาแต่ไสกัน มันใหญ่ใหญ่แท้นี่ ไม่หยัง ไม่หยัง ไม่หยังบ่ะ คนหาหยังบ่ะนี่ อ๋อ อันนี้ แม่เป็นห่วงกันนะ บ่ คนหาหยังกำลัง เอาปลาแดกใส่อีกเด้อ ตำเจหลาย เออ เอาแป้งนัวใส่อีก แป้งนัวน้ำตาลใส่อีก เอาลงน้ำนี้ นั่นแหละยังงง เอาน้ำตาลใส่ อีกแล้ว ว้าย ใจเย็นๆ เลยล่ะ เขาสิให้เพิ่นมาเฮ็ดเองซะแล้ว ลงหลายๆ แล้ว เห็นยังเนาะ อ้าว บักหุ่งจังหน่วยใหญ่แท้ อีหยัง บรรยากาศในงาน ฮะ ก็ปอกแล้ว ไอ้เจ้าพันธุ์ปอกแล้ว ใส่ ใส่ เนาะ เอาห้อยใส่อันถ้วย ขายของ ขายของ ยังมีอยู่บ่ ยังมีอยู่บ่ มีแล้วก็มาสั่งแล้วก็ให้เราสั่งให้ ของงามอยู่ได้ ของเราเนี่ย เนี่ย งามอยู่ได้ มันหมันกว่ากันเด้ มันหมันมีแต่ติว มาซีมให้ได้ไหม ซีมให้ได้ไหม ฮะ ซีม ซีม เป็นอะไร ได้ พอ พอ เนี่ยแบบ นัวคักปานหยังเลย ยังบ่ทันได้ซีม เอาลงอยู่ ทันซีมเอาไปนัวลงเลย พอ เงินหล่น จักเนาะ ไป เจ้าสอน เจ้าสอน เออ ให้หมอนั่นไปย่อกัน ไปอย่างตำใหม่ ถ้วยหนึ่ง เออ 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 เอาให้เขาเจ้าถ้วยหนึ่งมั้ย ฮะ เอาเด้อ เออ เอาตำใหม่ ตำใหม่บัดนี้ ตำได้หลายผัดมันบ่แซ่บได้ ตำหลาย ตำหลายผัดบ่แซ่บ ตำไม่ละ ตำหลายหลายก็มันบ่ได้แซ่บ เพราะว่า โยตุ๊ เอาหอนบ่ ตำบักหุ่ง เอาจักถุง เออ เฮ็ดอยู่เฮ็ดกินพี่น้อง เป็นของ การ ควันกุ้มๆ โอเคพี่น้อง เราจะขอจบคลิปไว้เพียงเท่านี้ก็เด้อ ฝากกดไลค์กดแชร์กดติดตามพี่น้อง ช่องน้องพายุก็สิวุ่นวายประมาณนี้พี่น้อง คลิปหน้าพ้อกันใหม่